2022 সালর মাঝে ইতারার লই আঁর লই উগ্গো মাইয়াফুয়ার মাধ্যমে সম্পর্ক। আফিফা, তারা আফিফার পরিবারর লই। তো আফিফার লই আর কি রিলেশন শুরু। প্রায় 7-8 মাস পর্যন্ত ইতারার এডে আঁই যাতায়াত আর ইয়া যোগাযোগ আছিল। ওর বাপ মায়ে হদ্দে কি, ও ফুত, সুন্দর গরি স্বর্ণপাতি যিন যিন লাগে ইন বেগ্গিন লইয়েনে তুঁই আইয়ো, আইয়েনে সুন্দর গরিয়েনে আঁদের ফোয়া তোঁয়ারে লামাই দিয়ুম। তারার হতা মানি লই আঁই সসন্ধানে আই গিয়ি গই। 2 মাস ফরে, 2 মাস মান কিন্তু আঁই মোবাইলে যোগাযোগ রাখি, কিন্তু ইতারার বাড়ির আতা ফাশে ন যাই। তো ইতারা হদ্দে কি, আঁই এগ্গো আর হদুন ফোয়া, এডে আর হদুন ফোয়া, ইতারার এলাকার, মিস্ত্রি ফাড়ার এলাকার রামু। ইতারা হদ্দে, তো ভাই অনে হডে, অনর তো অনর ওয়াইফ যিবা গিয়া লই সম্পর্ক রাখন আফিফার লই, আফিফা তো স্কুলত যাদে নয়, উগ্গো ফোয়ার লই, ইতার লই সম্পর্ক আছে। হঠাৎ আঁরে ইয়ান যেহেতু হইয়ে, আঁই এডে গেলাম। যাই এদ্দুরর মাঝে, আধা ফথর মাঝে ইতারারে আতে নাতে আঁই এক টমটমর মাঝে ধরি ফেলাইয়ি। ধরি যেহেতু ফেলাইয়ি, আঁই ইয়ান মারে বিচার দিতে যাই, মা আঁর লই এদ্দুরর মাঝে কি আসিম ভিতরে উত্তাল ফাত্তাল শুরু গরি দিয়ে, মানে আঁরে ডাকেদ্দে দন্তি বেড়া নাই, অমুক নাই, সমুক নাই, আর বিভিন্ন মানে গালিগালাজ গইজ্জে, বেশি বেশি নির্যাতন গইজ্জে। তবুও কি আঁই তারার হাছে তো মাথা নত গইজ্জি, যেহেতু ভালোবাসছি, তো আঁই ফিরে ফাইতে চাই। আঁই বিভিন্ন তারা যত দইল্লা নির্যাতন গইজ্জে আঁরে, সব কিছু সই। তো ইতারা আঁরে আইজো পর্যন্ত ইতারা আঁরে নির্যাতন গরাতেই আছে। হনদিন কি ইতারারে হনদিন আঁর ওয়াইফরে আঁই হনদিন হনো কিছুর অফুরন ন রাখি, সব কিছু দিয়াবার ফরও আজি আঁর ফতি ইয়া গরের। কিন্তু ইয়ানর উদ্দেশ্য অইলদে এক্কান। ইবে কিন্তু পরকীয়ার লই এনে লিপ্ত আছে। বিয়া আঁরা কাজি আনি, আঁরা ঘরত মাঝে পারিবারিকভাবে দুনো পক্ষে বিবাহ গরি। বিবাহ গরি হুজুর আনি এনে আঁরার আদ্দ ফরাই। আদ্দ ফরানোর ফরে আঁরা স্বামী স্ত্রী। 7 মাস ফর গর্ভবতী আঁর ওয়াইফ আফিফা। তো মায়ে হদ্দে কি, "ও ফুত, তুঁই এক্কান হাজ গরো, আঁর বোন, আঁর বড় মাইয়াও যেন্ডিল্লা গরি আঁর এডে আইয়ে, মানে বাইচ্চা অইয়েনে থাকো, এই সিস্টেম গরি তুঁই আইয়ো, তুঁই আঁদের ফরে দি ফেডাই দো। তো তুঁই বাইচ্চা অওয়ার ফরে লই যাইবা গই।" তো আঁর দ্বিতীয় হতা, ওরে হইদ্দে কি, "ঠিক আছে আন্টি, তইলে অনে যেহেতু অনর মাইয়ার সুখ চন, তইলে আঁইও অনর ইক্কা আর কি হইয়ুম আঁইও, অনে যেহেতু অনে যেইল্লা হন এন্ডিল্লা।" আঁই এরফরে শেষ পর্যন্ত আঁই ঈদর ফরে তার বাড়ির মাঝে গেলাম, যাওয়ার ফরে আঁই হইদ্দে, "আফিফা, তুঁই দুয়া বাদাম সিদ্ধ গরো, বাদাম সিদ্ধ গরো নে, আঁই আইয়ির।" আঁই নিজামত যাইয়েনে দেখিদ্দে এদ্দুরর মাঝে ইবা ইতার ভাতর বিয়া আছে দে, ইবার বড় ভাই কিন্তু বাড়ির মাঝে ঘুম, ফিছত্তি যাই দেখিদ্দে, ইবে আসিম ভিতর উগ্গো ফোয়ার উয়াতি। এদ্দুরর মাঝে আঁই তখন গিয়ি ফোয়া ইবে এদ্দুর ফিছত্তি দুঁর দিয়ে, আর ফোয়া ইবে আঁই আর এতি ন ফারি, আঁই ইবারে ধইজ্জি। তে ফোয়া ইবে যাইয়েনে মনে হয় ইবারে কল দিয়ে, এদ্দুরর মাঝে কল, আঁই ভাই ইবে হদ্দে ভাইয়ের মোবাইলত কল আইস্যে। আঁই ইবার মোবাইল ধরি লই ফেলাই, ধরি লই ইয়ান দেখিদ্দে এডে এগ্গো নয়, ফোয়া ইবে নয়, আঁই তো ফোয়া ইবারে সন্দেহ গইত্তাম দে, ডালিম নামক উগ্গো ফোয়া, নুর আহমদ মেম্বারর ফোয়া, এই রাজারকুল শিকদার ফাড়ার। ইতারে ওর মোবাইল ইবে, ও কল দিয়ে ধরি ফেলাই, কিন্তু এডে দেখিদ্দে আরো দুয়া তিন্নো ফোয়া এড আছে। আঁই ন চাই আর উগ্গো ফোয়ারও জীবন নষ্ট অউক, আঁর জীবন তো নষ্ট গরি দিয়ে। এই অনরা চন। আঁর স্ত্রীও যে পরকীয়াত লই লিপ্ত, অনরা বেগ্গুনে চন। ইন বেশি বাজে বাজে হতা লেইক্কে এডে, বেশি বেশি বিচ্ছিরি বিচ্ছিরি হতা ইন, মানে দেইলে দুনিয়াত্তে এক্কুয়ারে ফুরা মরি যাইতই মনে হয়। আঁর নিজর ফেডত জিয়ান নাং গরি আঁর বউ আঁই রাখি। এদ্দুর মাঝে উগ্গুয়া আঁর নাতি ফেডত অইলো, নাতি ফেডত অইলে ইবারে অতি হস্সা বিস্সা বেক্কিন চলাই ডাক্তর দেহাই। ফরে বেক্কিন আঁর নাতি ফেডত অইয়ে দে কুদ্দুলতি বেক্কিন ডাক্তর দেহাই দে, 1 মাস চলতি। ইন বেক্কিন ফরীক্ষা গরি CRC মাঝে দেহাই দিয়ে। ইন দেহাই দিয়ে সরে আঁর নাতি সুস্থ আছে। আঁর নাতি সুস্থ আছে, আঁর নাতিরে সুস্থ দিবাদে 200 জানুয়ারির মাঝে, 1 জানুয়ারির মাঝে গিয়া, 23 সালর জানুয়ারির মাঝে মায়ে হদ্দে আঁর মাত্তু এহন অসুখ, তোঁয়ার আঁর মার যারফরে চাইতে চার, এহন আঁর যারফরে এহন দি ফেডা ফরিবো। দি ফেডা ভিতর তো হইয়ে মা দি ফেডাইলাম। ইঞ্জেকশন আনি নাস্তা ফানি লই দি ফেডাই, যেদিন গেদিন গম আছিল, তারপর দিন বেয়াইনে আঁর ফোয়ারে হদ্দে, মাইন্ড ন গরিবার হনে কি, আঁর কামাগো দিম, আঁর ফোয়ারে হদ্দে, মাসুদার ফোয়া, মাসুদা তুই একটু যাগই। আঁর জি তুরে নই দিম। আর ফোয়া দিয়ে দিব, ও বই দিও। আর অইলে 5 লাখ টিয়া দিয়া ফরিবো আঁর নাতির লাই, ফোয়া বিয়া দি গেলে, নইলে ফোয়া ইবা আঁরা ফেলি দিয়ুম। তো আঁরা 14 ফুত, আঁই যত হজ্জা বেশি অইবো বুলি, ইতারা যত ঘরর গই, আঁর ফোয়ারে ইতারা তিন চাইরজন মারত দিলি, ফের ভাই সহ, তুহিন সহ, আঁর ফোয়ারে চিবি ধইজ্জে, আঁর ফোয়া 10 জন কি ওর ঘরর মাঝে একজনে ফারিবো না, হদ্দে আঁর জি তুরে ন দিম, আঁই হদ্দে আঁই ফার গরাই দি। এন হইয়েনে আঁর ফোয়ারে যত আধা রাইত আঁর ভাইয়রে দি ফেডাই, সিন্দি দি ফেডাই, আঁর ভাইয়রে, আঁর ফোয়া আইলি আসি, আঁর ফোয়া আইলি আসি, মানুষজন দি ফেডাই এনে। আব্দুল্লাহ হদ্দে ইতারে ডাক দে, গুন্ডা ডাকে দে, আঁর ফোয়ারে মারি ফেলে। হদ্দে ইতারে মারি ধরি আর হদ্দে গিয়া গরে হদ্দে জেলত দিয়ুম দে। লাস্টে 4-5 দিন বাদে খবর লই দে আঁর নাতিও বাইচ্চা ফেলাই দিয়ে। কিয়ল্লা ফেলাই দি ফুছার গইজ্জে, হদ্দে মনে হইয়ে দে ফেলি দি, হদ্দে আর জিতরে ন দিয়ুম, হদ্দে ডিফিউজ গরি ফেলাইয়ুম। আচ্ছা, ঠিক আছে, ইয়ানর, ইয়ান গরি বাদে তারফরে এদ্দুর মাঝে আঁর বউ এদ্দুর মাঝে রইয়ে, তো বয়স তো গই ফুত, ইয়ান দুষ অইয়ে দেরি, আঁর দুষ অইলে, ইতার দুষ অইলে তো আঁর বউ আঁই ফিরি ফাইতো চাই। এহন যেত্তে আঁর বউ, আঁর ইয়ানর, আঁর নাতি বিনা দুষে, আঁর হনো দুষ ছাড়া, বেক্কিন ঠিক আছে, ডাক্তার আছিল, বেক্কিন ঠিক আছে, বউ দিকে, ইয়ানর সুস্থ বিচার চাই আঁই। ইয়ানর সুস্থ বিচার চাই আঁই। আঁরারে বেশি হয়রানি গইজ্জে, আঁরারে মিছা মামলা দিয়েন, ভুল ঠিকানা দিয়েন আঁরারে, ভুল ঠিকানা দি মিছা মামলা দিয়ে আঁরারে টিয়া ফইসা বেশি হয়রানি গইজ্জে আঁরারে। আঁরারে আইজো হুমকির মুখে দিয়ে বলে আঁরারে জিডি গরিবি, হদে ইয়ে তোরারে কেস দিয়ুম, হদে তোরা আঁর ফুয়ারে এদিন গিয়ে আর বউ আইতে গিয়ে পরীক্ষাত ধরা ফইজ্জে, আঁর ফুয়ারে গাছ দি মারি ফাইজ্জে ওরে। ইতার তুহিনে আঁর ফুয়ারে মাইরতে চাইর ফাঁচ জনে কেস মাইরতে, তো আঁর ফুয়া আই যাইয়েনে, আঁর ফুয়া লই আইস্যে, আঁর হাসান আঁরারে দুঁরার গাছ লই লই, বাঁশ লই লই।